สงสวากรมบอกการกำมือทีสมโพชิเปลกาโอปโปรีโนเทนซีรีส์ 5G เดจุมิงพอดเรสสมสมเลยจังงอคเนียชีพธรรมเยี่ยมชมตั้งปีสมสมองกายกรุบจมเรียนสู้สมดักตรงไอ้ล้อมได้ออกงาเลือกงาลุจมติวលោកលោកស្រីអ្នកកញ្ញាភ្ញៀវកិត្តិយសជាតិនិងអន្តរជាតិទាំងអស់ដែលបានផ្ដល់កិត្តិយសចូលរួមនៅក្នុងកម្មវិធីនៅក្នុងថ្ងៃនេះបាទជាពិសេសតំណាងចែកចាយក៏ដូចជា BA ព្រមទាំង KOL ក៏ដូចជាបងប្អូនទាំងអស់គ្នាដែលកំពុងតែតាមដានទស្សនាការផ្សាយផ្ទាល់នៅលើ Page ផ្លូវការរបស់ Oppo ជាទីគោរពនិងជាទីមេត្រីខ្ញុំបាទជាវណ្ណរិទ្ធនេះខ្ញុំណាសឌីដែលជាពិធីករនិងទីការីនៅក្នុងកម្មវិធីដ៏ធំអស្ចារ្យត្រីនេះគឺជាកម្មវិធីរបស់Oppo Reno 10 Series 5G ថ្មីអ្នកជំនាញ Portrait បាទសូមសួស្ដីស្វាគមន៍ទាំងអស់គ្នាស្វាគមន៍ជាថ្មីម្ដងទៀតនៃការផ្ដល់កិត្តិយសចូលរួមនៅក្នុងកម្មវិធីដ៏មានសារៈសំខាន់របស់ក្រុមហ៊ុន Oppo គឺការសម្ពោធបាទទូរស័ព្ទស៊េរីថ្មីបាទ Oppo ចា Oppo Reno 10 Series 5G ថ្មីចាអ្នកជំនាញខាង Portrait ចាអញ្ចឹងនៅពេលដែលយើងថតរូបទៅឥឡូវនេះគឺទទួលបានរូបថតដ៏ស្អាតស្អាតបន្ថែមទៀតដោយសារតែសម័យឥឡូវនេះឃើញថាការថតរូបគឺទទួលបាននៅគេហៅថាការគ្រប់គ្រងខ្លាំងមែនទែនតែម្ដងគឺជាបណ្ដាញសង្គមមួយដែលយើងបានផ្សព្វផ្សាយពីខ្លួនឯងផងដែរអញ្ចឹងនៅពេលដែលយើងបានធ្វើការប្រើប្រាស់ជាមួយទូរស័ព្ទដៃដែលជំនាញខាង Portrait ជឿជាក់ថាបងប្អូនក៏ទទួលបានជាមួយនឹងភាពអស្ចារ្យថែមមួយកម្រិតទៀតផងដែរជាការប៉ុណ្ណាហើយខ្ញុំជឿជាក់ថាលោកលោកស្រីអ្នកកញ្ញាទាំងអស់គ្នាជាពិសេសសម្រាប់អតិជនដែលតែងតែគ្រប់គ្រងនៅរាល់ model ទាំងអស់របស់ទូរស័ព្ទដៃ Oppo ប្រកបជាមានអារម្មណ៍រំភើបរីករាយរាល់ពេលដែលយើងបង្កើតនៅកម្មវិធីសម្ពោធទូរស័ព្ទថ្មីម្ដងហើយក៏អរគុណសម្រាប់ក្រុមហ៊ុនដែលតែងតែផ្ដល់កិត្តិយសសម្រាប់ខ្ញុំបាទរួមជាមួយនឹងពិធីករពិធីការនេះបានចូលរួមធ្វើជាដៃគូដ៏សំខាន់នៅក្នុងកម្មវិធីរបស់ក្រុមហ៊ុនផងដែរអញ្ចឹងសម្រាប់បងប្អូនអរគុណដែលកំពុងតែតាមដានទស្សនាការផ្សាយផ្ទាល់របស់យើងក៏នឹងមានឱកាសនៅក្នុងការទទួលយកកាដូសំណាងបាទពីក្រុមហ៊ុនបាទអញ្ចឹងលក្ខខណ្ឌងាយៗមែនតើដែលយើងនឹងជម្រាបជូននៅពេលបន្តិចទៀតនេះហើយអ្វីដែលសំខាន់ជាងនេះទៅទៀតបងប្អូនទាំងអស់គ្នាប្រកាសជាបានជួបជាមួយនឹងបាទតារាតំណាងតារាតំណាងទាំង3រូបបាទរួមជាមួយនឹងការបង្ហាញនៅសូពិសេសពិសេសជាច្រើនទៀតនៅក្នុងថ្ងៃនេះជូនទៅដល់បងប្អូនទាំងអស់គ្នាទស្សនាកំសាន្តចាអរគុណចាត់ឥឡូវនេះដើម្បីបន្តជាមួយនឹងកម្មវិធីរបស់យើងផងដែរសូមអរញ្ញាគោរពអញ្ជើញវត្តមានរបស់អ្នកនាងងួនភួងទេពសនិចដែលជា Product Manager ឡើងលើវេទិកាដើម្បីធ្វើបទបង្ហាញអំពី Oppo Reno 10 Series 5G អរញ្ញាគោរពអញ្ជើញអ្នកនាងសនិចឡើងលើវេទិកាOppo Reno 10 Series អ្នកជំនាញ Portrait នៅក្នុងដៃរបស់អ្នកជាមួយកាមេរ៉ា Telephoto 32 Megapixel បំពាក់បច្ចេកវិទ្យា 2X Optical Zoom ធ្វើឲ្យរូបភាព Portrait របស់អ្នកកាន់តែលេចធ្លោទៅជារូបភាពទៅជាអនុស្សាវរីយ៍ដ៏អស្ចារ្យ Oppo Reno 10 Series អ្នកជំនាញ Portraitអរគុណច្រើនសូមសំឡេងអរលោកសាទរទាំងអស់គ្នាចាប៉ាជាពិសេសមែនតើចាជាមួយនឹងរូបរាងថ្មីនៃទូរស័ព្ទដៃ Oppo របស់យើងផងដែរចាបាទអរគុណខ្លាំងមែនតើដល់នាងទីបាទ Sonic ដែលបានផ្ដល់ជូនដល់ការធ្វើបទបង្ហាញយ៉ាងក្បោះក្បាយជូនទៅដល់ភ្ញៀវកញ្ញាទាំងអស់គ្នាដែលមានវត្តមាននៅទីនេះក៏ដូចជាលោកលោកស្រីនាងកញ្ញាភ្ញៀវកញ្ញាទាំងអស់ដែលកំពុងតែតាមដានទស្សនានៃការផ្សាយផ្ទាល់របស់យើងជារួមទៅគឺមានការអាប់ដេតច្រើនមែនតើបាទទៅលើបាទ Oppo Reno 10 5G រួមជាមួយនឹង Oppo Reno 10បាទ Pro 5G របស់យើងបាទអញ្ចឹងសម្រាប់សាឌីផ្ទាល់បន្ទាប់ពីបានទស្សនានៃការធ្វើបទបង្ហាញហើយចំណាប់អារម្មណ៍ទៅលើ Oppo Reno 10មួយណាដែរចាសម្រាប់នេះខ្ញុំផ្ទាល់តែម្ដងស្លាញ់ទាំងពីរប៉ុន្តែបើស្លាញ់ខ្លាំងបំផុតនោះគឺជា Oppo Reno 10 Pro 5G ដែលខ្ញុំកំពុងតែធ្វើការកាន់ផ្ទាល់តែម្ដងចាទី1និយាយទៅគឺបើថាទំនងវិញគឺស្រាលខ្លាំងមែនទែនអញ្ចឹងនៅពេលដែលនឹងខ្ញុំបានធ្វើការនៅលើទូរស័ព្ទច្រើនកាន់ទូរស័ព្ទច្រើនក៏អត់មានអារម្មណ៍ថាធ្ងន់នោះដែរហើយសំខាន់នោះគឺបានផ្ដោតសំខាន់ទៅលើការងារបានខ្លាំងជាងមុនទៀតទី2នោះគឺពណ៌បងពណ៌ឥឡូវនេះគឺកំពុងតែពេញនិយមខ្លាំងមែនទែនតែម្ដងចានិយាយទៅគេថាមើលកាន់តែយូរកាន់តែល្អគុណណាចាអញ្ចឹងគឺពណ៌ស្អាតខ្លាំងមែនទែនចាហើយសំខាន់នោះចាប់អារម្មណ៍ទៅលើកម្ដៅ
ยายเต้คือเตะตรงจมูกนังทมอจ้าคือมีการกันทมอมาล้อกัดบันทอยเนื้อกบดาวจังนเปได้ยังเล่นเกมบานชราอันยังเมื่อไปโตหรือก่อยังออกซอสมีเดียเองจังเต้คืออเมียพอปะปอลมาดอยังนุเตสำคัญคือปัจจัยล้อคลังเหม็นเต้นให้มวยติดนึกการถอดรูปจ้าเกย์ตึกเกย์การทดลองกับปัจจัยเป็นสายคลังมันเต้นดอซาแต่เกย์ฮักทันเนี่ยจุ่มดิ้งโพเทปตัวแต่แม่ดองจังลูกทอดแต่บอลยึดแล้วเป็นทอดตึกเกย์ฮักทันมีเพียบชุบมาจังจังนับไปแต่ลูกทอดยึดทอดตึกชุบมาตึกจะเจ็บเพนเอ็กซ์ละออสแอดจังจังกึ่งกระแทะโอโปมือนี้คือปัจจัยละออมันเต้นสำหรับบอมโอนักทัวร์การเกย์ฮักทันปราบปรามมันไอส่งกุ้มนับไปจากการเงี้ยจากโดยจีบอมบอมจีบีเออินฟลูเอนเซอร์ไอจะดังคือกดประกาศจิตรกาจมวยหนึ่งสมาร์ทโฟนนั่นละออคอมเพลตจมวยหนึ่งโอปโปรีโนเทนโปรไฟจีบ่าจิกาเป็นนะโดยได้สตีบันบางฮันชูนในการจับประรมระบอครูนตัวจ้าก็เหมือนเข้าปีบอมโอนพิยุกอยู่ต่างคณีในตีนี้ก็โดยจีในตามเกียร์ทางที่ยมเชื่อท่าสำหรับตรงไอ้ดอมเราจุ่มตีลูโรเซนในกิจกรรมพิยุกิโยชิพิเศษแต่ช่วงเราบอกโอโปได้ตายแต่ตุนตึงโรงจำในเอาไว้ได้โอโปบานบังการทำไมนู้คือจิเปเวลีได้บอกโอนออกคนนี้มีนเพียบหรือเพิ่มรีดีจิปุนเปย์ไปซาแต่รอเปย์ได้สัมโพตุลทรัพย์ทำไมมาดองมาดองคือโอโปตายแต่นอหมกนู้ปัจจัยกับวิจิตรนึกจงกระไรบานบังเปะจมวยนังหมดเดลเราบอกครูนแต่มาดองแจสได้โดยบานเคยเหมือนยังบานแตงโอโปริโนเทน5G แต่ Oppo Reno 10 Pro 5G คือสัตว์สังแต่อัปเดตล้อๆเหมือนแต่ 5G พิเศษสำหรับเนี่ยแต่โจทย์การทอรูปที่สุดคือยังมันเคยง่ายจมูกนึงตุ่มโฮมกล้องร้ารวมจมูกนึงการบ่เป๊ะจมูกนึงแลนกล้องร้าพิเศษพิเศษสำหรับลูกเนี่ยให้ยมชื่อจะท่าเปย์เดบันทอรูปให้เปย์เดบันบังฮอนเลยโซเชียลมีเดียในการเงียบเซ็งเซ็งมันท่าแต่รูปเพียบมันท่าแต่วิดีโอเด้บอมโอนออกนี่ประกอบจีตัวบานในการจับอารมณ์มือกำลังบันทามตีจ้าสมดักตรงไอกระดอมโลจุมเตอโลกุสไรนังเนียงกะยะจิกิจบรรทอนในกรรมที่ระบอยเยอะนบานจูบจมวยนังวอตเมียนระบอบีเอระบอยเยอะละแซสซอสอัดมีรูปพองได้นู้กิจิววอตเมียนระบอกะยะเรซูซาน่าจ้าสมกรบันเชิญรีดีเตสนาในการสมดักโดยต่อเติมแค่สมใจใส่ปัดบนแช่ดาวกระสับเพลงจ้องโปร
กสังเอาหาจองนอสไนบ้องเนี่ยดอกสายปนตุกมวยรอยใบดงที่เนี่ยดาออบาไปพบลอกแรงบินสาปึกนี่เตียสไนนี่มีนชีวิตตาชูจ้าจำเรียบซูซานาส้มสมไลอากัญญาเรซูซานามวยเตียพองจ้าอากอนจ้าปิเศษแมนแต่จมวยนาการปอสไลปอจมเรียงยางสตรอต้นจ้าออมจมวยรุ่งสับปัดอาแซนสลัสแอดพองแดงอากอนซานายืมเมียไปประกาศนาการประดอจูนพองแดงจ้าจ้าบงจีนบงจ้ามีแฟนคลับประบอกกันยาวเรซูซานาก็บานมาดอการวิธีตัวบานตัวกาประดอจูนักใบปากกาจูแต่กันไอดอลระบอกคลุนจ้าบ่าปัจจัยพิเศษมันแต่มาต่อปีสำหรับตรงไอดอลลูกจุ่มติวพี่ยูกิจูตั้งอ้อบานสตาร์ในบอชมเรียงยังปีรัวรันดอมเจ็ดปีกันยาวเรซูซานาได้จีดาราดำนางระบอกกรมพนโอโปหายបាទអរគុណច្រើនសូមសួស្ដីទាំងអស់គ្នាចាប៉ាជាពិសេសមែនតើសូមសំឡេងហោមួយទៀតមកចាបាទចង់ជម្រាបជូនទៅដល់ភ្ញៀវគឺយើងទាំងអស់គ្នាបានជ្រាបផងដែរថាក្រៅពីកញ្ញាពេជ្រវតីសារាវឌីដែលជាតារាតំណាងរបស់ក្រុមហ៊ុនអូប៉ូបាទម៉ូដែលរបស់យើងទាំងអស់គ្នាសុទ្ធសឹងតែជា Miss Teen និង Miss Pretty ដែលទទួលបានចំណាត់ថ្នាក់បានទាំងនៅឆាកជាតិនិងអន្តរជាតិហើយក្នុងនោះផងដែរក៏យើងបានការចូលរួមពី Miss Teen វៀតណាមបានចូលរួមក្នុងការដើរបង្ហាញម៉ូដនេះផងដែរសូមអបអរសាទរនិងអរគុណទាំងអស់គ្នាចាពិសេសមែនទែនជាមួយនឹងការដើរបង្ហាញម៉ូដពីបបកញ្ញារបស់យើងនិយាយទៅគឺពិតជាស្រស់ស្អាតស័ក្តិសមជាមួយនឹងអូប៉ូរបស់យើងខ្លាំងមែនទែនតែម្ដងចាអរគុណខ្លាំងណាស់អញ្ចឹងសម្រាប់ម៉ូដែលទាំងអស់អាចសម្រួលអាយ៉ាបត់បានបាទដល់ឡៃសម្រាប់កញ្ញាពេជ្រវតីសារាវឌីយើងនឹងមានការសាកសួរអំពីចំណាប់អារម្មណ៍នឹងការចែករំលែកនូវបទពិសោធន៍នៃការប្រើប្រាស់ទូរស័ព្ទស៊េរីថ្មីផងដែរសូមអរគុណ
จ้าอากนตะกันจะมิสทีนและมิสปริทีนก็เราจะบอบอกันยาดามามาปีประเทศเวียดนามพองได้อะไรในยังจุบจมวยนังบีเอระบอยังคือพิชีจ้าจุมเดียวสัวบ้าอะไรนี่บ้าสำหรับปิชีบามนสะสัวในจำนวนบารอมเซ็งๆกรมการเงินระบอยังกับบานเตรียมจมวยนังบัตรกาบ้านำไปเราชูนพังได้จ้าอะไรสำหรับบอมโปนออกนี่ได้ในทีนี้ก็โดยเชียร์ดาราดำนางระบายยืงมุนมุนกับบานใจมเล่นเอาไว้ได้เชียร์จำนำบารอมระบอบพวกวัดหายหายประตูปีประตูบานบอดปีเศร้าในการปราบประบาตุซับบาโอโปริโนเทนซีรีระบายยืงโจ้จำนายไปชีวิงตาประตูบานในการเจ้าบารอมแต่เลือกจำนวนนักล้านในตุซับซีรีทำไมแต่งปีมาได้ในสมเชิญบองส้มจมิบสูดบองปลอกระดอจีบองเซ่จ้าจมิบสูดแค่นี้ต้องสะอาดเหมือนกันก็จ้าจมิบสูดแต่การเพียวแกจะอยู่ต่างอ้อได้ในตามแกะทางกระดอจีนาตีนิปตัวพลิกขึ้นนี่ให้หน่าจ้าบองสมัยการปลาจมูกนังตุลซับโอโปทำไมยมปัจจัยโจจัดจมูกนังการทอรุกอักก็ห่อเอผมยมโจจัดไอแกตาซาทัสอาร์อ๋อยู่ใต้จิตวิญญาณของไงนี่รู้ได้สัตว์ตะเกียบสัตว์ตะสะโอ้บ้านั่งไงก็จ้องชาดมเลยปอดปีศาจแต่การเนี่ยได้กวาดปลาประชมวยนั่งโทรศัพท์โอโปแต่อ๋อเสมียนเนี่ยได้กวาดจังบ้านโทรศัพท์แต่มีนเลยกำราได้สะอาดเหมือนท่าทอดเตียงบิดตะโอกระโดดจิตทอรูกลมเพลย์จะประชมวยนั่งโอโปเทนซีรีคือเนี่ยแต่ก็แค่ตั้งแต่อัดเข้าบ่มน้องแต่มาโดนไปผัวท่านั่งไปแต่ยมทอรูเว้นคือรูปแต่งแต่ตัวบ้านเลยรูปเพียบได้สะอาดใช่ไหมท่อมาจีดท่อมาจีดใช่ท่อมาจีดบองมันสะหายจ้าสะหายใหญ่ไปขวาทอดทุกไฮปั๊บบัดอีเดชเชิญเต้จ้าต้องทอดยังคือ HD 4K จ้าเลิก HD เดียจ้าพิเศษแมนเดนจมูกนางโอโปสิริทำไมได้พิชีบาทเวก้าบางไฮจูนในใบอ่อนเป็นไม่นิพังใดจ้าฮัจจิพิเศษเราไปเดี๋ยวยังทอดวิดีโอบองดังเสียไปนะไปเดี๋ยวยมดาวโมแตงแต่เมียนแกทักกัดสไตล์เชิญจังเนี่ยแต่กวาดเธอทอดไอ้ยมรถพองไอพองของเมียนน่ะปนใต้ตุสับโปทำไมปัจจัยปิเศษคลั่งเหม็นแตนปวดท่าครบวิดีโอเดี๋ยวยมทอดเมาส์คืออันเมียนเพียบท่าไปเดี๋ยวยมดาวเตอร์วิระเละเองจังนะบองปนใต้คือวิดีโอคือดูเบียบท่าเหมือนเรียกดาวด้วยเลอฟลอยเมื่อหลังแบบละอ่อนเหม็นแตนเพลย์ได้เรียบสมาร์ทเมียกระโหลกกระแหล่แต่มาดองอย่าเตอร์ยมสลายเนยกับวิธีทำไมเราบอกโปนี่มวยนี่คลั่งเหม็นแตนบ้าโอ้ยบ้าการบังไฮนี่คือปัจจัยมันเข้าปีแฟนๆต่อคะแนนได้แม่นัดบ้าจังส่งกำลังจะแต่ได้คลั่งต่อคะแนนมวยจูนอัปชีบ้าจ้าอากันก็มีแฟนตบอปชีบ้ามาดอจากกัมพีตบอยิงตัวบ้าทุกการมาดอแต่นังไปประกาศจูนการไอดอลตบอคลุนพังได้อากันอะไรนี่พังได้ยืนนู่นประตอชมวยนังการจับรางวัลตบอยืนจีบันโตมันตายรางวัลเหล็กนี่คือจีการจับรางวัลทอมอัปโปรีโนเทนไฟจีจำนวนมวยรางวัลว้าวโอเคอะไรนี่กรงการเงินตบอยืนนังโยตุลสับเมาส์บ่ให้จ้องจมเรียบชูนแต่เราบองโปนต่อคณีพ้องได้ทางสำหรับเปียได้บองโปนต่อคณีเตยคำมันบ่ากระม้อยกระม้อยเผาฮัสเทคเขาฮะบ่าคำมันดับใบโจรวมชนะรองวันทมระบอยเยิ้มปีกันยาไปประเทศสระบดีนู่นคือเปียถาเทเลโฟโต้พอร์เทรต32เมกะพิกเซลบ่าให้กรมการเงินระบอยเยิ้มกับบ้านพินคำมันพ้องได้ยื่นมือคำมันเอ็ดมินมันพินนู่นคือเหมือนเขาเตแต่บัตรสัญญาคำมันเปียเซ็งป้าจอมชมูเตอร์วิสตาจ้าให้มือเตี้ยนู่นคือบ๊อบองค์ของเพลทัวการเซอบานชาร์ดบัตรสัญญาออสเซียได้ก่ออดบานองวอนระบอยยังพังได้จ้าเซให้คอมมันเนื้อเปียดบองรัฐบาลทัวการจะเหมียบจุนให้กับการเงินระบอยยังก่อบานทัวการพินในขนมการไลฟ์ตัวนี้ตัวแต่ไม่ดองจ้าโอเคแต่แล้วกรมการเงินสมเชิญบานนำไปประดิษฐ์ยนรุกเพียบบาปีไปชี้ดำไปทัวการชื่อเรื่องน้องชมนาวบ๊อบองค์ระบอยยังได้กวาดบานตามด้านเทสนาบ่าแล้วนี่คือทาเมียนไตเหมือนเนี้ยแต่ปนเนาะได้ฉีเนี้ยตัวบานในรงวัลบาตุรศัพท์โอโปรีโนเทนไฟจีมวยรงวัลจ้าอ๋อก้นอะไรนี่คอมมันก็กระปงเติมล้างบ้านาบ้านาให้จ้าตกไปล้างติ๊กเตี้ยเส้นเมื่อบ่าให้จับไปชี้เรื่องจ้าตายมือรูปตายปนนอกจากรางวัลทองประจำการฟีดบอยยังโอโปรีโนเทนไฟชีแต่ปนจูดน้อยพี่ชีพตัวแต่ไม่ดองจ้ะเนี่ยนี่มีบ้านคอมเมนต์บ้านโจรุ่งคอมเมนต์นัดอ๋อเนี่ยนะครับบ้านคอมเมนต์เรื่องไรคอมเมนต์ไหนเติร์นเปียกพ่องพ่องคอมเมนต์ไหนเติร์นเปียกได้ขี้เนียจ้าโอเคต่อแล้วพี่ชีอาจจะประจำทัวร์การช่วยเรื่องบ้านหายบ้าโอ้ปีเลยจะกราวปีกราวมันเริ่มมาดังทันแน่เลยเริ่มมีสำนักหรือก็แน่คอมเมนต์ทำไมขังกราวมีสำนักตีหรือพวกก็แน่คอมเมนต์ในกระดาษบางสำนักยืมเอาตอนดังต่อเขาเนี่ยที่ซ้อมตะเลกาสำรักจะเจอเรื่องระบบไปจีเตรียมมวยปีไปบ้าบ้านตะเลชั่วจ้าสมอันตาตู่ซับปิงเหมือนเคย
ชมัวสุพันจันทราวันจ้าอโบซาโตอโบซาโตแล้วยังเมื่อแลคันเซนตะบานกรุบกริบเมื่อแลคันเซนมึงรัดจ้าพันจันทราวันกดบานโอเคบ่าวท็อปแฟนด้วยนะบานขับบันเปียท่ากำรัดเตเลเทเลโฟโต้เทเลโฟโต้ก็คอมเมนต์เทเลโฟนอ๋อเขาเปียมวยอะไรอะไรเปียนั่นทำไมกระงังเงยจุยกันเมื่อคืนนี้พี่บัวท้าเปียได้ยังเถอะคอมเซฟเทเลโฟโต้เป็นเทเลโฟนดิจ้าคอมเมนต์เขาเปียติ๊กอะไรกระงังเงยมาช่วยเอาการวินิจฉัยติ๊กตายังสมบัติโยบานเต้เปียนี่อัดบานด้วยนะอัดบานบ้องเนาะโอเคแล้วเนี่ยส้มประแจมาร้องเทียดเปียดอะไรยังคอมเมนต์คือเทเลโฟโต้พอร์เทรต32เมกะพิกเซลมันเป็นเทเลโฟนเตเลโฟโต้ชิดไม่มาร้องเทียดป่ะไปชี้นักธุรกิจเชื่อเรื่องใช่โอ้สไตล์แมนไหมจังเนี่ยได้ถ่ายชั่วโมงมันส้มขั้นไปไปโตพ้องประกอบที่ยกยูสมัยและขั้นบอกยืนหายปุ่ยยืนมาไปแจ้งฉบับได้ต่ออะไรนี่ยังธุรกิจเชื่อเรื่องจิตทำไมบาดยมัดรอบได้อาศัยแต่เลือกพิชีได้รู้ในจะส่งมาเจ้าท่าคอมมอนนะบ้านเตยเปียให้ยังมาทัวร์การเพชรคอมมอนนึงจากขนมการไลฟ์ตัวนะบอยยังพองได้จะบอบโอสไตล์เป็นแต่รูซับจ้ะรูซับไตโอโปรีโนแทนไฟชีการจับดวงวัวทมมาให้บ้านเตยเลือกชมัวบ้านสันดีช่วยอันจ้าชมัวนะนะนะบ้าโอสวยอันชมัวแต่บอมัดแต่เรายังเมื่อแหลกคันบอกก่อนสินจะเมื่อแหลกคันสินบอกรัดจ้าคือกดเขาเตี้ยแมนกอดออกบางเสียโอ้ยแต่ก็ทำมันถ่ายอัดบ้องกอดบันนะคอมมันนั่งให้คอมมันคอมมันเปียกกับเขาได้เทเลโฟนเดียดเทเลโฟโต้นะนี่เทเลโฟโต้ต่อกอดนี่เขาออกเสียได้เดี๋ยวสากอดออกเสียออกเสียเขาออกบันสไวบวบแต่มาโดนตัวแต่เสียเดียดคอมมันเสียนั่งบ่มบ่คอมมันเปียกแต่ตรมตร์เสียเติบกรุบแหลกหันออกไปยืนต่อแล้วยืนจับดามไปต่อเตี้ยสไวร้องในชแนลรางวัลตู้ซับโอโปรีโนเทนไฟจีจุ่มจุ่มด้วยรางวัลจ้าไฟรางวัลนั้นสะสมเหมือนแม่กันเลยจับบ้านซะโอเคต่อแล้วเติร์ดได้เติร์ดได้จ้าบ่มบ่คอมมันบ้านตรมตร์ถุงพลาสติกเสียพองจ้าบ่าโอ้โอ้แต่เนี่ยโค้งมันเนี่ยเลยดังออดอ่ะต่อเนี่ยคอยอีชุนนั่นเนี่ยคอยเนี่ยเลยนั่นคือเนี่ยตัดได้เลยคือก่อนคุณมันละโหดพชีไปประกันการไปมาหายบ้านเลยชิมัววันน่ะลีซ่าวันน่ะลีซ่าใหญ่เขาเมื่อแหลกคันเซนวันน่ะลีซ่าวันน่ะลีซ่ากดบ้านคุณมันเปียทากล้องนะเทเลโฟนเสร็จเลยจะเทเลโฟนละโหดจ้าเนี่ยเขาเนี่ยเมื่อអ្នកនរនេះកុំកុំអ្នកនរនេះមកអញ្ចឹងប្រហែលជាអ្នកនរនេះអឺ copy paste កុំ copy paste ហ្នឹងអឺមើលមកសារទៀតឥឡូវមើលមកសារទៀតមិញប៉ិតជា telephone មែនទេនរចាចាសុំសុំ telephone តោះអ្នកនេះមើលអឺ admin man អឺចាសុំក្រុមការងារជួយធ្វើការឆែក comment ចាអ្នកឈ្នះមិញមិញនេះតែគាត់ telephone ណា telephone ចាបាទមើលคอมเมนต์พินมาคุมกุ๊กพี่พักตามเคลียวสไตล์เนี่ยออกใบเนี่ยบ้านไหนป้าเลยสังคมในเรื่องนี้นึงมันเข้าเตี้ยเต้เตเลโฟโต้ T E L E P H O T O เทเลโฟโต้นะมันเทเลโฟนเด้จ้าออกกุนอะไรนี่เยอะประตอจับดงวนจิตทำไมมาดองเตี้ยจ้าดาซาตามบัญไม่นี่เข้าติดตัวจ้าជាស្រ័យសម្រាប់អ្នកតែបីមិញផងដឹងថាសោកស្ដាយយ៉ាងម៉េចទេបាទ Oppo Reno 10 5G តោះឥឡូវ PG អាចចាប់ប្រាប់បានហើយ1 2 3 Dan Dan បាទសេនីអានឈ្មោះអ្នកដែលត្រូវឈ្មោះជេធំចាជេធំធំបាទឥឡូវយើងមើលលក្ខខណ្ឌរបស់គាត់បាទជេធំចាជេជាធំគាត់ comment ពាក្យថា tele photo portrait 32 megapixel ហើយគាត់ក៏បាន share ដែរដូច្នេះអបអសាទរវ៉ាវចាអរគុណឥឡូវនេះយករកឃើញអ្នកឈ្នះរង្វាន់ធំហើយគឺ Oppo Reno 10 5G បានទៅលើជេធំបាទអញ្ចឹងបញ្ជាក់ជូនទៅជេធំ complete ឥឡូវយើងប្រកាសហើយក៏កំពុងតែមើលដែរជួយទៅ inbox ទៅក្នុង page ផ្លូវការរបស់យើងដើម្បីឲ្យក្រុមការងាររបស់យើងងាយស្រួលតាក់ទងទៅដើម្បីណាត់ធ្វើការប្រគល់រង្វាន់ជូនផងដែរអបអសាទរជាថ្មីម្ដងទៀតច
จ้าอกนอกโดพิชีดับมาประดอชิกตะยูพองกันได้อาชุบการสมราบ้านออกไปบรรโตช่วยนักการเตรียมตัวเยอะเจียบรรโตบรรโตสมรัยหอยพิชีมวยเตี้ยจ้า